ఈ రోజు సాటర్డే కానీ నాకు ఆఫీస్ ఉంది. సో లెట్స్ క్విక్లీ డూ వాట్ ఐ ఎట్ ఇన్ ఎ డే అట్ ఆఫీస్. సో స్నాక్స్ వచ్చేసి పన్నీర్ ఘాటీ రోల్ ఇంకా బనానా ఉండే. ఘాటీ రోల్తో పాటు ఈ గ్రీన్ చట్నీ కూడా ఉండే, కొద్దిగా టేస్టీగానే ఉంటుంది అది. నా నెక్స్ట్ మీల్ వచ్చేసి డిన్నర్ అనమాట. సో డిన్నర్కి నేను సలాడ్ తీసుకున్నా, మ్యాక్సిమం కుకుంబరే తీసుకున్నా, అండ్ దెన్ టమాటా చట్నీ. ఈ టమాటా చట్నీ చాలా టేస్టీగా ఉంటుంది. కొద్దిగా రైస్ తీసుకున్నా అండ్ ఆలూ ఫ్రై ఉండే అనమాట, ఆలూ తీసుకున్నా. స్వీట్ వచ్చేసి ఈరోజు షీర్ కుర్మా ఉండే, పరాటా కూడా ఉండే అనమాట, అది కూడా తీసుకున్నా. సో ఇది నా డిన్నర్.